부산은 호랑이인가 보다. 바둑 같은데? 나 완전 가까이, 완전 가까이 있는 거야. 아이나. 김방건. 머리 왜 그래? 감동. 머리가. 배트맨인 줄 알았어. 조현우 있겠지? 조현우. 잠깐만 조현우 사인 한 번만. 조현우 사인 한 번만. 키 크시다. 야구다. 와, 키 크다. 이제이. 진짜 키가 크다. 그거는 키 크지. 되게 크진 않네. 오늘 피지컬로 많이 얘기했지. 왜 국산 전에? 하나씩 끼고 있는 건 국물이냐? 왜 이렇게 커? 어디서 많이 봤는데? 쟤 누구지? 국가대표 아니었냐? 아이. 얼굴 한 번. 재밌어. 잘생겼는데? 뒷모습도. 짬난드. 야, 우리는 근데 전부 와, 키가 다 크네. 고양이 치. 고양이 치? 고양이 씨 고양. 제발 보세요. 고양이 씨라고 한 줄. 고양이 씨. 키 엄청 크시다. 부산이 와요. 여기서 한번 불러서 넘어져줘야 참 재밌는 줄 알아. 와 정우영이다. 오번상. 오건상이다. 오번상. 근데 이거 또 캐리어를 다 맞추셨나? 아 에릭이다. 얼굴이 엉덩이가. 엄청. 근데 영상 화이팅. 와 고승범이다. 여기서 끼고 있는데 다 들리는 거야. 오, 친구. 몰라. 아무도 몰라. 이청현 선수 화이팅. 감독님이 제일 임팩트 있으신데? 단발머리. 그 고데기 한 거 같은데. 머리 왜 영건이다. 김영도. 전국 사람 아니야? 전국 사람 이쪽으로 가고 다녀? 짐이 있으니까 저쪽으로 가지. 아니 전국 사람 이상한 거 하냐고. 뭐 갔잖아, 이재혁이랑. 왜 그런 거야? 배신하냐? 돈 많이 들잖아. 이거 민망한 거 걱정이는데. 가방이 없어. 가방 꺼내는 버스를 약간 애매하게.